দর্শক, সিলেট শাহপরানের মাজার গেট, এই যে হজরত শাহপরান মাজার, এই মাজারের গেটটা হচ্ছে এই সোজা ওই গেটের ভিতর দিয়ে ঢুকে গেলে, একটু সামনে এগিয়ে গেলে হজরত শাহপরানের মাজার। আমি আজকে মাজারের এই যে উল্টা পাশে ভেতরে একটা বাজার আছে, তো আপনারা এই বাজারটা দেখাইনি, শাহপরানের মাজারের উল্টা পাশে বাজার। চলুক্কা, এই বাজারে দেখি মাছ কেমন আছে। সামনে বাইরে সবজি বাজারও আছে, চলুন আমরা একটু দেখি আই কেমন বাজার, কেমন কিতা। সবজি বাজার, আগে মাছ বাজারটা দেখি আই। ওর সামনে বাজার, ওই দেখো, ওদিকে যাই গিয়া, এদিকে কাজ চলে, যাই। দেখি বাজার। আমার মনে হয় ওদিকে গেলে ভালো হইব। মানুষ আর মানুষ। এই দেখো, কি সুন্দর বাজার। লোকাল নিলে ভাই, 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 বিচার এরকম। তুমি তো কত করে দেবো ভাই? ভাই, একবারে 600 করে লাগাইছি। একবারে 600? একবারে 600 টাকা। পুরুষ মহিলা সবই বাজার করে, সিলেটের বাজারগুলো। কখন দেখাইলি আপনার বাজার? এটা দাম কত কম? 600 টাকা, 550 করে দাম। 550 কেজি নি ভাই? 550 কেজি। ওই দেখাইলে রিটার বাচ্চা, জালো ধরা পড়ছে। রিটা, রিটা, এই রিটাগুলো বড় হইলে কত সুন্দর হইল না। কত করি বাবা এগুলো? 600 করে। 600 করে কেজি। 600 করে কেজি। কি সুন্দর মাছ। 600 করে কেজি। 500 করে কেজি। এগুলো কত করিয়া? 600 করে বেচা যায়। 600। আমার ছবি এটা উঠা আছে। সুন্দর মাছ। আমার কত কেজি নিতে মাছ? জি? মাছ কত এটা কেজি? রাতারগুলোর মাছ। রাতারগুলোর মাছ? আপনারা ওখান থেকে আনছেন নি? জি হয়। ও, রাতারগুল থেকে আনছেন মাছ। আচ্ছা, তো সুন্দর মাছ। রাতারগুল থেকে অত সকালে আইন কিলা? ও, আমরা তো গাড়ি আই, বাগানি রাস্তায়। বাগানি রাস্তায় গাড়ি আই? বাগানি রাস্তায় গাড়ি আই। গাড়ি আই। আচ্ছা, আচ্ছা। শিং কত করিয়া? শিং 350। শিং 350। সুন্দর মাছ। ওই আমরা দিলে আইছি, আমরা তো দেখি নাই। সুন্দর মাছ, রাতারগুলোর মাছ কইরা। ভাই, ভালা নি? মাছ কই থেকে আনছেন? মাছ আমরা এটা গোয়াইনঘাটি মাছ। গোয়াইনঘাটের মাছ? নদীর নি? নদীর মাছ। নদীর মাছ? জি হয়। আচ্ছা, ইগুন কত করিয়া? 500 করে রাখবা। 500 করে রাখবা। কিতা কিতা আছে ইনো? হ্যাঁ? কিতা কিতা আছে? ইনো আছে, ফাবি আছে, রিটা আছে। ফাবি আর রিটা। লাসো আছে। লাসো আছে। 500 করিয়া। কিতা দাম নিয়ে কোন টেংরা টেংরা লাগাইয়া? এ সুন্দর রিটা আছে, বাচ্চা। এটা একবারে আমার লাগে 500 করে। 400 করে দিল। ও, 400 করে ভাড়া দেয় না। 400 করে কইছেন, দিলাউক্কা। 400 করে। আপনি কইন দিলাই যাবে। সুন্দর, হয়, দিলাউক্কা। সব দিনই বাগিনি। আমার দাদা কই দিছেন, তখন তো দিলাই বলছি। খুব সুন্দর। কত খান? শিং। এগুলো কত করিয়া? এক রেটে রাখলাম, আপনারা বলুন না। এক রেটে। 400 করিয়া। মাছ সুন্দর। বেচিলাউক্কা। আরো মাছ দেখি আই। হ্যাঁ, হ্যাঁ। আরো মাছ দেখি আই। ওদিকে, ওদিকে। রুই মাছ কত করিয়া ভাই? 360 টাকা কেজি। 360? জি, জি। এটা 2 কেজি? 2 কেজি নি, 2 কেজি 380 টাকা। 2 কেজি 380। আর 1.5 কেজি, 2 কেজি, 1.5 কেজি, 1 কেজি 350, 60। 350, 60। আচ্ছা, সুন্দর মাছ। Thank you. ওইদিকে দেখাই বড় গুড়া মাছ। ভাই, কত করি মাছ? দেখাইতাম। কেজি ভাই 450। 450 টাকা করি। বড় গুড়া। বড় গুড়া। বাইরের মাছ? জি। বাইরের মাছ? জি না। কোন জায়গার? আমরা রাজশাহীর মাছ। রাজশাহীর মাছ। ওই যে সিলেটের বাইরের কথা কইলাম। রাজশাহীর মাছ। আর রুই মাছ কত করিয়া? রুই মাছ ভাই 420। 420? জি ভাই। এগুলা কত? 2.5 কেজি অইবো? 3 কেজি, 2.5 কেজি। 2.5 কেজি, 3 কেজি, 420। আর কাতল কত বেচরা? কাতল সমান ভাই। 420? জি ভাই। ওই দিন যার লাগে, হে যেমন আইয়া নিতা, তাড়াতাড়ি আইয়া নিতা। আচ্ছা, আচ্ছা। অনেক সুন্দর সুন্দর মাছ, অনেক সুন্দর, এটা রুই, কাতল, গুড়া মাছ, সব বড় বড় মাছ, প্রচুর মাছ। এই বাজারো অনেক মাছ, আগে অত মাছ আইতো না, এখন যেহেতু মানুষ আইন প্রচুর ভিডিও দেখিয়া, যে কারণে অনেক মাছ, অনেক মাছ। এই কার্পুগুলা কত করি বড় ভাই? কার্পুগুলা কত করি? কার্পু? কার্পুগুলা 350 টাকা ভাই, একবারে 300 টাকা রাখা যাবে। একেবারে 300 টাকা রাখা যাবে। একবারে 300, ফ্রেশ মাছ, খুব ফ্রেশ মাছ ভাই। এটা কি আমরা সিলটর নি না বাইরর? জি না, আমরা সিলট থাকি আনছি, লামাকাজি থাকি। লামাকাজি থাকি আনছি। বিশ্বনাথ না, লামাকাজি থাকি আনছি। আচ্ছা, বিশ্বনাথ না, লামাকাজি। পুরা 350। কম কত? 340। 340 পুরা। আর কার্পু 300। কত সুন্দর সুন্দর মাছ। বড় মাছ, বড়। বড় মাছ নিতে হয় ভাই। ওই, ওই, দেখাইছি। সুন্দর মাছ। পালা মাছ, বড় মাছ। আচ্ছা, বড় মাছ। গরুর গুস্তি মজা লাগে ভাই, কইয়া দেও ভাই। আচ্ছা, আচ্ছা, আচ্ছা। ওকে। আপনারা দেখরা শাহপরান মাছ বাজার, শুধু কত সুন্দর সুন্দর মাছ, কত মাছ, কত মাছ, সব জিতা মাছ, সব জিতা মাছ। এটা কত করিয়া ভাই? 700, 700, 700, 700 টাকা। জিতা, জিতা মাছ। 700 টাকা। আমরা সিলেটি মাছ, জিতা। আর বাইম কত করিয়া? 1200। 1200। ইলিশ কত করি বেচরা? 500। 500। আচ্ছা, এই আগর ইলিশ। আর কার্পু কত বেচরা? 200 টাকা। কার্পু 200 টাকা। আচ্ছা, আরও মাছ দেখাই আপনারারে, ওদিকে দেখাই। খুব সুন্দর সুন্দর মাছ। এগুনতা কত করিয়া ভাই? 600 টাকা কেজি। শিং কত করি বেচরা? শিং 350। আর চিংড়ি মাছ? চিংড়ি 800 টাকা। 800 টাকা চিংড়ি। পাবদা কত বেচরা? 350 পাবদা। রুই 280 টাকা। রুই 280। কতটুকু ওজন? 1 KG size. 1 KG size 280 টাকা। আচ্ছা। মানুষে কিনরা, তো মহিলারা কিনরা, মহিলারা কিনরা। ওই যে ওইটা। মহিলারা বাজার করা। সকাল থাকি শুরু হয়, একেবারে দুপুর পর্যন্ত বাজার চলে, জমজমাট বাজার। ওদিকে দেখো, খুব বেচা কেনা হয়। অনেক মাছ, অনেক ওইটা মাছ আছে। চিংড়ি কত করিয়া? চিংড়ি 1200 টাকা কেজি মাছ। 1200 টাকা কেজি। আর এটা 5 পয়সা কত? ও, এটা হলো দেশি মাছ। কত? এটা হলো কি 700 টাকা কেজি। 700 টাকা। পুঁটি কত বেচরা? পুঁটি 400 টাকা কেজি। 400 টাকা। এগুনতা? আর 1300 টাকা কেজি আছে। 1300 টাকা। কলি কত? এটা হইলো গিয়া 650 টাকা কেজি। 650 টাকা। লোকাল মাছ। লোকাল। এই ট্যাংরাগুলা কত? ট্যাংরাও লোকাল, 700 টাকা কেজি। 700 টাকা। সুন্দর মাছ। এগুনতা কত করিয়া? ওইটা হইলো গিয়া 300 টাকা করে কেজি। 300 টাকা করে কেজি। আচ্ছা, মাছ সুন্দর। অনেক সুন্দর সুন্দর মাছ। এটা হচ্ছে শাহপরান বাজার, মোটামুটি ভালো মাছ পাওয়া যায়। অনেক সুন্দর মাছ। 200 কিতা? কিতা? পচা নাই, কিতা আছে? পচা নাই, এখনো কিতা? কোনটা কত? 650 পাইবা। কম কম নাই বাবা। 650। এটা 400 কেজি পাইবা, কম না। 650 ট্যাংরা। 650। কাতল কত টাকা ভাই? কাতল 400 করে। 400 করে বেচরা কাতল। 400 করে বেচরা। মাগুর, বড় বড় মাগুর। মাগুর কত করে এটা? কয় কেজি হইছে, কয় কেজি? ওদিকে দেখো। সমান রে, ও ভাই, ও ভাই। দেখি আই। হ্যাঁ। সামনে গিয়ে দেখি আই। এই দেখেন। ভাই, ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এই পাঁচমিশালি এগুলো কত করিয়া? 350। হাওরর মাছ। আর এগুলো কত করিয়া? 250 টাকা। এই গোয়ালটা কিতা? ইন্ডিয়ান নি? গোয়াল। গোয়াল কিতা ইন্ডিয়ান নি গো ভাই? গোয়াল কত করি? 1200 কেজি। গোয়াল, বড় গোয়াল। আর কাতল কত করি? 450। 400 টাকা রাখা দিবা। আর মাগুর কত করিয়া? দেশি মাগুর 800 টাকা। আর ইটা রুই কত করি বেচলায়? 380, 400 বেচলাম। 380, 400 জোড়া। প্রচুর মাছ আছে। ওই যে ওটা মৃগেল, মৃগেল কত করি বেচলা? 280। 280। 280 করিয়া। ওদিকে গরু আছে, গরু দেখাই দাও আপনারা, আপনি যত করিয়া দেখিলেই। এদিকে মাছ, সুন্দর মাছ, অনেক সুন্দর মাছ। তো বাইমগুলা কত করে দেবো ভাই? জি? 1000 টাকা ভাই। কত সুন্দর মাছ। 600 টাকা করে এই মাছ। খুব সুন্দর। সুন্দর মাছ। আর ওদিকে দেখা যাবে, কিছু গরু কত করে দেখা যাবে, কাটিয়ে নেওয়ার ব্যবস্থা। মাছ কাটিয়ে দিতে হবে। আর এদিকে গরু কাটিয়া বিক্রি হয়। ভাই, গরু কত করিয়া? গরু কত করিয়া? 750। 750। 750 করে গরু। 750 গরু। ওদিকেও গরু আছে, খাসি আছে এদিকে। গরু কত ভাই? 800 টাকা কেজি, 800 টাকা। 800 টাকা? গরু 800। ওইদিকে খাসি আছে। খাসি দিয়ে যাই, কত করিয়া? খাসি কত করি ভাই? ভালো আছেন? ভালো ভাই। খাসি কত? আজকে কাটি নাই খাসি। আজকে কাটেন নাই? আজকে খালি গরু? গরু। গরু কত করে? 800 টাকা কেজি। 800 টাকা। গরু 800 টাকা। বাজারের ভিতরে একেবারে সিএনজি ঢুকে যায়। তেলাপিয়া কত করি ভাই? আপনি তো দেশি না বিদেশি, আমারে তো মাতাইছে না। আমি কই আমি জানি ও ভাই। দেশি মাছ আমি জানি না। দেখলা দেশি মাছ। মাছ। 650। কি সুন্দর মাছ। মাছ আর মাছ। খুব সুন্দর মাছ। খুব সুন্দর মাছ। তো দর্শক, ভিডিও যদি ভালো লাগে, তাহলে একটা লাইক করবা, কমেন্টস করবা। আর যদি মনে হয় যে দেখে আই একদিন বাজারটা, আইয়া একদিন বাজারটা ঘুরিয়ে দিতে পারবা। সুন্দর বাজার। তেলাপিয়া এটা কত করি ভাই? 200 টাকা করে তেলাপিয়া বেচলাম। লোকাল মাছ আছে অনেক, প্রচুর মাছ, নদীর মাছও পাওয়া যায়। শুরুতে ঢুকলে আপনারা পাইবেন নদীর মাছ, নদীর মাছ বেচলাম। মাছগুলো আমারও দেখতে ভালো লাগছে, খুব সুন্দর মাছ। রাতার কিন্তু আমি যাই, গোয়াইনঘাটের মাছ। গোয়াইনঘাটের। এগুলো কিতা খালিয়ারা নি? না ভাই, ও মাছ এটা। এটা ক্রস। ক্রস। তো সামনে সবজির বাজার আছে, দর্শক। সিলেটের সবজির দাম একটু দেখি রাখি। পটল কত করি ভাই? 80 টাকা পটল। এদিকে একটু দেখাই লাই, পটল কত করিয়া দেখাই। আর ঝিঙ্গা কত ভাই? ঝিঙ্গা? ঝিঙ্গা? 100 টাকা ঝিঙ্গা, পটল 80 টাকা। পটল আছে, একই রকম, ঢাকার মতো। এরে গ্যাস। ঢাকার মতো সবজির বাজার। ভাই, ভেন্ডি কত করিয়া? ভেন্ডি 50। 50 টাকা। টমেটো কত করি আপনার হাতে টমেটো? 70। 70 টাকা। 10-20 টাকা এরকম। তো আপনারা আবারও কই, ওই যে একটা গেট, ওই গেটর ভিতরে যদি তুলে আপনে সামনে গিয়া পাইলিবা হজরত শাহজালালের মাজার। আইলে একটু ঘুরিয়া দিতে পারেন মাজারো। আম কত করি ভাই? আম? আম বিকের আপনার 140, 120। 140, 120। তো আজকের মতো যাই।